Namaste. Welcome to LRT News. Nenu Kalyani. Vartalo munduga headlines. Konrapeta mandala kendramlo janata curfew vijayavantam. Janata curfew vijayavantam chesina prajalandariki krutagnyatalu. Rajanna Sirisilla jilla parishad chairperson Nelakonda Aruna Raghavaretti. Mahammari Corona nu nirmoolinchataniki apramattate mukhya aayudhamani jilla collector Krishna Bhaskar. Janata curfew prabhavamto roadlanni nirmanushanga Vemulawada pattanam. Preview. Coronavirus Prabhavanto March 22 Adivaram Rojana Janata Curfew Prati Okkaru Patinchalanna Pradhanamantri Narendra Modi Telangana Rashtra Mukhyamantri Kalvakuntla Chandrasekhar Rao Adeshalato Rajanna Sirisilla Jilla Kendramloni Shopping Malls Restaurantlu Wines Vastra Vyapara Dukanalu Kooragaya Market Prabhutva Private Karyalayalu Hotellu Cinema Theaterlu Nedu Swachhandanga Janata Curfew Nu Patinchayi. Videshal nundi vachina vyaktulapai gatti niga unchalanna collector Krishna Bhaskar adeshalato Rajanna Sirisilla jillalo corona virus nirmulana kosam upadi nimittam Gulf deshal nundi vachina vari vivaralanu sekaristunnaru. Sthanika panchayati karyadarshula dwara vari vivaralu eppatikappudu sekarinchi vari chetipai inku sahayamto pratyeka mudralu vesi varini 14 rojula patu pratyeka wardlaku tarlinchamani suchincharu. Deenipai elanti vadantulu nammavaddani varito patu vari kutumba sabhyulu itarla shreyasu kosame elanti charyalu chepadutunnamani telipaaru. Gata 14 రోజుల నుండి జిల్లా వ్యాప్తంగా దాదాపు 555 మంది వ్యక్తులు స్వదేశానికి వచ్చినట్లు వివరించారు. వీరిలో ఎల్లారెడ్డిపేట మండలంలో దాదాపు 80 మందికి పైగా గల్ఫ్ దేశాల నుండి తిరిగి వచ్చినట్లు వివరించారు. Rajanna Sirisilla Jilla Congress Party Senior Naikulu Adisrinivas Matlartu Kendra Prabutum Rashtra Prabutum One Film Meraku Coronavirus Mahamari Rakunda Prajalu Apramatame Muguru Idaru Undakunda Prativakaru Ivyadisokakunda Videshala Nunchi Evaraithe Vacharo Swachhandanga Varu Bayatakochi Oppukoni Ippatike Bharatadeshamlo 325 Corona Vyadhi Sokinattu Deshamlo Rashtramlo Vyapinchakunda Mundu Jagratta Padda Pradhani Mukhyamantri Varyulu Ee Roju Janata Curfew Prakatinchadam Daniki Andaru Sahakarinchadam Chala Anandakaramani Annaru Eppatikappudu Chetulanu Shubram Chesukovalani Evarini Takakunda Namaskaramu Pettalani Congress Party Senior Nayakulu Adi Srinivas Koraru Prajalanu Mari Peda Prajalandarini Kuda Antu Vyadhulaga Pravili వేలాది మంది మరణిస్తున్న తరుణంలో భారతదేశంలో కూడా ఆ కరోనా రాకుండా కాపాడడానికి ఇప్పటికే వందల సంఖ్యలో భారతదేశ వ్యాప్తంగా 300 మంది పైచిలకు కరోనా పాజిటివ్ రావడం తెలంగాణలో ఇప్పుడిప్పుడే 21 మందికి పాజిటివ్ వచ్చినటువంటి క్రమంలో భారతదేశ వ్యాప్తంగా కూడా ఒక చక్కటి నిర్ణయాన్ని గత 3 రోజుల క్రితం భారతదేశ ప్రధానమంత్రి గారు అదేవిధంగా తెలంగాణ రాష్ట్ర ముఖ్యమంత్రి గారు కూడా కరోనాను ఈ దేశంలో రాష్ట్రంలో వ్యాపించకుండా ఉండడానికి ముందు జాగ్రత్త చర్యగా ఈరోజు జనతా కర్ఫ్యూను ప్రకటించడం దానికి అందరూ కూడా మద్దతుగా ఈరోజు గడప దాటకుండా ఎవరింట్లో వారుంటూ కరోనా మహమ్మారిని అరికట్టడానికి పరిశుభ్రతను శుభ్రతను పాటించడం సామాజిక దూరాన్ని పాటించడం ఎవరు కూడా
షేక్ హ్యాండ్ ఇవ్వకుండా భారతీయ పద్ధతిలో నమస్కారాన్ని తెలియజేస్తూ ఉండాలనేటువంటి ఏదైతే ప్రభుత్వాలు సూచన చేసి ఆ సూచనకు అనుగుణంగా ఈరోజు మరి ఆ కార్యక్రమాన్ని నిర్మించడం జరుగుతూ ఉంది. నేను ప్రజలందరూ కూడా విజ్ఞప్తి చేస్తూ ఉన్నా, కేంద్ర ప్రభుత్వం కానీ రాష్ట్ర ప్రభుత్వం కానీ చెప్పే సూచనలను పాటించవలసినటువంటి బాధ్యత మన పైన ఉంది. ఇది మన ఆరోగ్యాన్ని మనం కాపాడుకోవడం. ఆరోగ్యం బాగుంటేనే ఆ ఇంటిల్లి పాది బాగుంటుంది. ప్రజారోగ్యం బాగుంటూనే రాష్ట్రం కానీ దేశం కానీ గ్రామం కానీ పట్టణం కానీ బాగుంటుంది. కాబట్టి ఈ కేంద్ర రాష్ట్ర ప్రభుత్వాలు ఇచ్చిన సూచనలు పాటించాలి. ఇవరు అదేవిధంగా సాయంత్రం 5 గంటలకు ఈరోజు భారతదేశ ప్రధాని గారు ఇచ్చినటువంటి పిలుపు, ఇంత మహమ్మారి కరోనా మహమ్మారి ప్రపంచవ్యాప్తంగా ప్రజలను బెంబలిస్తున్న తరుణంలో ఈరోజు జనతా కర్ఫ్యూ అంటే కూడా అందరం ఈరోజు ఇళ్ళలో ఉన్నప్పటికీ కూడా ఎవరికైతే కరోనా సోకిందో వారిని కాపాడడానికి చేపడుతున్నటువంటి చర్యలు ఈరోజు వైద్య సిబ్బంది డాక్టర్లు కానీ నర్సులు కానీ 4th క్లాస్ ఎంప్లాయీస్ ఏదైతే హాస్పిటల్లో ఉన్నారో వారు కానీ ప్రభుత్వం యంత్రాంగంలో ఉన్నటువంటి పోలీసు వ్యవస్థ చాలామంది కూడా ఈరోజు ఎవరైతే ఈ కరోనా మహమ్మారిని ప్రారదోడడానికి దేశ సరిహద్దుల్లో సైనికుల్లాగా పోరాడుతున్నటువంటి వారికి మద్దతుగా అభినందనలు తెలియజేసి చప్పట కార్యక్రమాన్ని కూడా ఈరోజు చేస్తూ ఉన్నాం. ఇక్కడ కూడా వేమలవాడ పట్టణంలో కూడా వినిపిస్తూ ఉన్నాయి అన్ని భాగాల్లో కూడా చప్పట్లు. మన దేశ ఐక్యతను చాటడంతో పాటు ఆ వైద్య సిబ్బందికి, డాక్టర్లకు, నర్సులకు, 4th క్లాస్లో కార్మికులకు, పోలీసు యంత్రాంగానికి, ప్రభుత్వ యంత్రాంగం మొత్తానికి కూడా ఈరోజు అభినందనలు తెలియజేస్తూ భారతదేశ ఐక్యతను కాపాడే కార్యక్రమం చేస్తూ ఉన్నాం. కరోనా మహమ్మారిని మన దరి చేరకుండా చూడడానికి ప్రతి ఒక్కరు కూడా పరిశుభ్రతను, శుభ్రతను, సామాజిక దూరాన్ని. గంభీరావుపేట మండల కేంద్రంతో పాటు మండలంలోని అన్ని గ్రామాల్లో జనతా విజయవంతం. ప్రధానమంత్రి నరేంద్ర మోడీ ఇచ్చిన పిలుపు మేరకు ప్రజలు సామూహికంగా స్పందించి గంభీరావుపేట మండల కేంద్రంలో అన్ని రకాల దుకాణాలను మూసివేసి ఇంటికే పరిమితమయ్యారు. కరోనా నిర్మూలనలో తమ వంతుగా తప్పనిసరిగా కృషి చేస్తామని ప్రజలన్నారు. ప్రతినిత్యం శివనామస్మరణతో మారుమోగే వేములవాడ క్షేత్రం ఆదివారం రోజున మూగబోయింది. జనతా కర్ఫ్యూ ప్రభావంతో జిల్లా యంత్రాంగం ప్రత్యేక దృష్టి సారించడం వల్ల వేములవాడ పట్టణంలోని రోడ్లన్నీ నిర్మానుష్యంగా మారిపోయాయి. ఇప్పటికే నిత్యావసర సరుకులు కొని తెచ్చుకున్న ప్రజలు ఇంటి నుండి బయటకు రాలేదు. అత్యవసర సేవలు మినహా అన్ని బంద్ అయ్యాయి. రవాణా వ్యవస్థ పూర్తిగా స్తంభించడం వల్ల రోడ్లన్నీ నిర్మానుష్యంగా మారిపోయాయి. ఇప్పటికే మూతపట్ట షాపింగ్ మాల్స్, థియేటర్లు, రాజన్న ఆలయానికి తోడుగా మిగతా వ్యాపార సంస్థలన్నీ, పెట్రోల్ బంకులు కూడా మూసివేయడంతో రోడ్లపై నిశ్శబ్దం రాజ్యమేలింది. స్వచ్ఛందంగా జనతా కర్ఫ్యూ పాటించడంతో అధికారులు సంతోషం వ్యక్తం చేస్తున్నారు. ఎప్పటికప్పుడు పోలీసులు పకడ్బందీగా పెట్రోలింగ్ కూడా నిర్వహించారు. కాగా సాయంత్రం 6 గంటలకు కూడా జనతా కర్ఫ్యూ కొనసాగుతుంటుంది.
దయచేసి ఈ కరోనా వైరస్ ముట్టడిలో భాగంగా మనమంతా ఈరోజు స్వచ్ఛందంగా ఉదయం 8 గంటల నుంచి రేపు ఉదయం 6 గంటల వరకు మనం జనతా కర్ఫ్యూ పాటించాలి. అందరికీ విజ్ఞప్తి చేసేది ఏంటంటే, ఇది ఈ వైరస్కు స్వీయ రక్షణే ముఖ్యం. దీని వ్యాప్తిని అరికట్టాలంటే మనం కంపల్సరీగా ఈ జనతా కర్ఫ్యూను పాటించాలి. ఎందుకంటే ఈ సెకండ్ స్టేజ్లో ఇది అనేది ఏదో ఉందో ఒకరి నుంచి వచ్చే వ్యాప్తి కాబట్టి అందరూ స్వీయ రక్షణ ముఖ్యం కాబట్టి క్రమశిక్షణతోని స్వచ్ఛందంగా పాల్గొని ఈ వ్యాధి వ్యాప్తి చెందకుండా మనం నిరోధక చర్యల్లో పాల్గొనాలి. దయచేసి ఎవరైనా కూడా ఎట్టి పరిస్థితుల్లోనూ కూడా ఇంటి బయటకు రాకుండా అందరూ కూడా ఇళ్లలో ఉండి ఈ జనతా కర్ఫ్యూను విజయవంతం చేయాలని ఆశిస్తున్నాము. అలాగే సాయంత్రం 5 గంటలకు అందరూ కూడా ఎవరైతే సేవలు చేస్తున్నారో వారికి అభినందనగా చెప్పట్లతో వాళ్ళందరికీ మనం వాళ్ళ అభినందనలు తెలియజేయాలి. అందరికీ విజ్ఞప్తి, మరీ చేతులు పెట్టి నమస్కారం పెట్టి తెలియజేస్తున్నాం. దయచేసి ఎవరు కూడా ఇంటిలో నుంచి బయటికి రావద్దు. ఈ కర్ఫ్యూను మనం విజయవంతం చేసి మనం వేములవాడ పట్టణ ప్రజలందరము అందరికీ రాష్ట్రంలోని అందరికీ ఆదర్శంగా ఉండాలని ఆశిస్తూ ధన్యవాదాలు తెలియజేస్తూ ముగిస్తున్నాను. రాజన్న సిరిసిల్ల జిల్లా కోన్రావుపేట మండల కేంద్రంలో జనతా కర్ఫ్యూ విజయవంతం. కేంద్ర రాష్ట్ర ప్రభుత్వాలు ఇచ్చిన పిలుపు మేరకు రాజన్న సిరిసిల్ల జిల్లా కోన్రావుపేట మండల కేంద్రంలో ఆదివారం రోజున జనతా కర్ఫ్యూకు ప్రజలు విశేషంగా స్పందించారు. ఉదయం 6 గంటల నుండి ఎవరూ బహిరంగ ప్రదేశాలకు రాకుండా ఇంటికే పరిమితమయ్యారు. మహమ్మారి కరోనా వైరస్ ను అరికట్టడానికి ప్రజలందరూ స్వచ్ఛందంగా స్వీయ నిర్బంధం చేసుకున్నారు. ప్రతి ఒక్కరూ వ్యక్తిగత శుభ్రత పాటిస్తూ, కొత్త వ్యక్తులను తాకకుండా దూరాన్ని పాటిస్తూ వైరస్ ను తరిమికొట్టడానికి సహకరించాలని ప్రజలు కోరుతున్నారు. కాగా సహకరించిన ప్రజలందరికీ పోలీస్ శాఖ అభినందనలు తెలిపింది. ఇదే స్ఫూర్తిని కొనసాగించాలని ప్రజలకు పిలుపునిచ్చింది. దేశ ప్రధానమంత్రి గారు నరేంద్ర మోడీ గారు మరియు మన గౌరవ ముఖ్యమంత్రి గారు ఇచ్చినటువంటి పిలుపు మేరకు ఈరోజు కర్ఫ్యూను మన మండల హెడ్ క్వార్టర్ కోన్రావుపేటలో మరియు దేశమంతటా కూడా సక్సెస్ఫుల్గా అందరూ కూడా పాటించారు. అయితే కరోనా వైరస్ అనేది చైనా దేశంలో పుట్టి ప్రపంచ దేశాలన్నింటినీ గడగడలాడిస్తున్నది. అయితే ఈరోజు మన యావత్ భారతదేశంలో ఈ వ్యాధిని ఎదుర్కోవడానికి అందరం ప్రజలం కూడా మమేకమై ఒక్క తాటిపై ఉండి మేమందరం కూడా ఈ వ్యాధిని ఎదుర్కొని అందరినీ కూడా ఆరోగ్యంగా సంరక్షించుకుంటామని ప్రతి భారతీయుడు కూడా ఈ కర్ఫ్యూను పాటించి ఎవరికి వారే సంఘీభావం తెలియజేయడం జరిగింది. మరియు ఈరోజు మన కంట్రీలో కానీ మరియు ప్రపంచంలో ఉన్న ఏ డాక్టర్ అయినా సరే, నర్సులు అయినా సరే సేవలు చే ఈ వ్యాధి బారిన పడినటువంటి పేషెంట్లకు సేవ చేస్తున్నటువంటి వాళ్లకు సంఘీభావంగా అందరం కూడా క్లాప్స్ కొట్టి వాళ్ళకి హృదయపూర్వక ధన్యవాదాలు తెలియజేసుకుంటున్నాము. వాళ్ళు కలియుగంలో ఉన్నటువంటి వైద్యులు అంటే దేవుళ్ళతో సమానం. ప్రతి ఒక్కరి ప్రాణాలు వాళ్ళ ప్రాణాలకు భయపడకుండా అందరికీ వైద్య సేవలు అందించి వాళ్ళ దాదాపుగా వాళ్ళ ప్రాణాలను అడ్డుపెట్టి ప్రతి ఒక్కరిని రక్షించాలనే ఉద్దేశంతో కష్టపడుతున్నటువంటి వాళ్ళ కోసం ఈరోజు ఈ 5 గంటల సమయంలో ప్రధానమంత్రి గారు ఇచ్చినటువంటి, కేసీఆర్ గారు ఇచ్చినటువంటి పిలుపు మేరకు చప్పట్లు కొట్టి మేము సంఘీభావం తెలియజేయడం జరిగింది.
జనతా కర్ఫ్యూ విజయవంతం చేసిన ప్రజలందరికీ రాజన్న సిరిసిల్ల జిల్లా పరిషత్ చైర్మన్ నేలకొండ అరుణారాఘవరెడ్డి కృతజ్ఞతలు తెలియజేశారు. ప్రభుత్వ ఆదేశాల మేరకు జిల్లా వ్యాప్తంగా 12 మండలాల్లోని ప్రజలందరూ స్వచ్ఛందంగా ఇంటికే పరిమితమై వైరస్ నిర్మూలన భాగస్వామి అయినందుకు అరుణారాఘవరెడ్డి కృతజ్ఞతలు తెలియజేశారు. కుటుంబ సభ్యులందరితో కలిసి ఇంటి వద్ద సంతోషంగా గడపడానికి ఇది ఒక మంచి అవకాశంగా మారిందని ముఖ్యమంత్రి కేసీఆర్ ఇచ్చిన పిలుపు మేరకు కట్టుబడి ఉన్న జిల్లా ప్రజలకు ధన్యవాదాలు తెలియజేశారు. కరోనా నిర్మూలనలో రానున్న రోజుల్లో తీసుకునే అన్ని నిర్ణయాలను పాటిస్తూ అప్రమత్తంగా ఉండాలని తెలిపారు. ఈరోజు మన గౌరవ ముఖ్యమంత్రి గారి ఆదేశాల మేరకు కరోనా వైరస్ జనతా కర్ఫ్యూను విజయవంతం చేసిన రాజన్న సిరిసిల్ల జిల్లా ప్రజలందరికీ హృదయపూర్వక నమస్కారాలు తెలియజేసుకుంటున్నారు. మహమ్మారి కరోనాను నిర్మూలించడానికి అప్రమత్తతే ముఖ్య ఆయుధమని జిల్లా కలెక్టర్ కృష్ణ భాస్కర్ అన్నారు. ప్రపంచాన్ని వణికిస్తున్న కరోనా తీవ్ర నష్టం వాటిల్లుతుందని ఊహించని ఇబ్బందులు ఎదురవుతాయని కృష్ణ భాస్కర్ పేర్కొన్నారు. భారత ప్రధానమంత్రి నరేంద్ర మోడీ పిలుపు మేరకు ఆదివారం రోజున ఉదయం 7 గంటల నుండి సాయంత్రం 9 గంటల వరకు జనతా కర్ఫ్యూ పాటించాలని, అత్యవసరం ఉంటేనే బయటకు వెళ్లాలని, లేదంటే ప్రభుత్వం చెప్పిన సూచనలు పాటించాలని జిల్లా కలెక్టర్ కృష్ణ భాస్కర్ అన్నారు. బహిరంగ ప్రదేశాల్లో ఇద్దరికంటే ఎక్కువ వ్యక్తులు కలిసి గుమికూడి ఉండరాదని, పోలీస్ శాఖ పారిశుద్ధ్య సిబ్బంది చెప్పినటువంటి సూచనలు పాటించి వ్యక్తిగత శుభ్రతకు ప్రాధాన్యత ఇవ్వాలని కోరారు. ప్రయత్నించండి, దీనివల్ల మనకు ఆరోగ్యాన్ని కానీ పిల్లలు ఉంటారు ముఖ్యంగా, కాబట్టి వాళ్ళకు రక్షగా ఉంటుంది. మనకి ఈ ఏదైతే పీరియడ్ ఉందో ఈ పీరియడ్ లోపల ఇంకోటి రిక్వెస్ట్ ఏంటంటే, ఎవరైనా ఫారిన్ నుంచి వచ్చిన వాళ్ళని మాత్రం దయచేసి ఎవరన్నా ఉంటే మాత్రం ఇమ్మీడియట్లీ కన్సర్న్ మా పోలీస్ వాళ్ళకి ఇన్ఫామ్ చేయండి, లేకుంటే అతని ద్వారా మనందరికీ వ్యాప్తిస్తుంటారు. అంటే అతన్ని ఏదో బహిష్కరించినట్టు కాదు, కానీ అతని ద్వారా మనకు ఇప్పుడు ఆల్మోస్ట్ ఆల్ డిటెక్ట్ అయిన కేసులన్నీ ఈ ఫారినర్స్ ఎవరైతే వస్తున్నారో వాళ్ళకే పాజిటివ్ వస్తున్నది, ఎవరు కూడా మన దగ్గర ఉన్న వాళ్ళకు రావడం లేదు. కాబట్టి ఎవరైనా ఫారినర్స్ వస్తే కూడా కన్సర్న్ పోలీస్ వాళ్ళకి మాకు ఇన్ఫామ్ చేస్తే మేము డెఫినెట్లీ అతను తీసుకెళ్లి గాంధీలో కానీ ఎక్కడ జాయిన్ చేస్తాం. అంతే తప్ప ట్రీట్మెంటే తప్ప వేరే ఏమి ఉండదు. కాబట్టి అందరూ పాజిటివ్ చేయాలి, అందరూ మాస్కులు కట్టుకోవాలి. ఏదన్నా ఉంటే మా ప్రభుత్వానికి సహకరిస్తాను కోరుతూ చాలా థ్యాంక్స్ అండి, చాలా మంచి పార్టిసిపేట్. దేవరాజు దేవదా దేవదా.
మెడికల్ ఏజెన్సీ వారు, వడ్లకొండ దేవదాస్ గారు, మా పోలీస్ శాఖ సిబ్బంది అందరికి కూడా ఈ మాస్కులు, శానిటైజర్స్ అండ్ శానిటైజర్స్ ఫ్రీగా డొనేట్ చేసిండ్రు. వారి యొక్క ఔదార్యానికి మేము మా పోలీస్ శాఖ తరఫున ధన్యవాదాలు తెలియజేస్తున్నాను. అందరూ కూడా ఈ స్వీయ నియంత్రణతోటి, జాగ్రత్తలతోటి ప్రజలందరూ కూడా మనం పాటిస్తే ఈ కరోనా వ్యాధిని నిరోధించవచ్చు. ఈరోజు జరిగిన మన సిరిసిల్ల పట్టణంలో కర్ఫ్యూ వాతావరణం అంటే 100% సక్సెస్ అయింది. కర్ఫ్యూ వాతావరణం ఎక్కడ కూడా మూమెంట్ ఉదయం 6 గంటల నుంచి కూడా మన గౌరవ సీఎం గారి ఆదేశాల ప్రకారం ఉదయం 6 గంటల నుంచే స్టార్ట్ అయింది. నెక్స్ట్ డే 5-6 గంటల వరకు కూడా ఇది కంటిన్యూ అవుతుంది. అదేవిధంగా ప్రతి ఒక్కరు ఒక మెడికల్ డిపార్ట్మెంట్, ఒక ఎమర్జెన్సీ హాస్పిటల్స్ పోయే 1-2 వెహికల్స్ తప్ప ఎవ్వి కూడా వెహికల్స్ లేవు. ఎవరు కూడా అందరు కూడా చిన్న వయసు నుంచి, 2 సంవత్సరాల వయసు నుంచి 99 సంవత్సరాల వృద్ధుని వరకు అందరూ కూడా సహకరించారు. ముఖ్యంగా మహిళలు కూడా సహకరించి ఇళ్లలోకి రాకుండా వాళ్ళకి ఎన్ని బాధలు ఉన్నా కానీ, ఎన్ని ఆర్థిక ఇబ్బందులున్నా, ఆరోగ్య సమస్యలు ఉన్నా కానీ వీళ్ళన్నీ కూడా ఒక గట్టుదిట్టంగా ఉండాలనే ఒక మంచి ఉద్దేశంతో వీళ్ళు సహకరించినందుకు మన మరి ఒకసారి ధన్యవాదాలు తెలియజేస్తున్నాను. అదేవిధంగా ఈ 5 గంటల క్లాపింగ్ ప్రోగ్రాంలో కూడా ప్రతి ఒక్కరూ బయటకు వచ్చి అన్ని ఏరియాల్లో, మన సిరిసిల్ల పట్టణం మున్సిపల్ పట్టణంలో అన్ని ఏరియాస్లో వాళ్ళు ప్రజలందరూ స్వచ్ఛందంగా ఇంట్ల ముందరకు వచ్చి మన ఈ సేవ చేస్తున్న డాక్టర్స్కు, నర్సులకు, ప్రభుత్వ ఉద్యోగులకు, పోలీసు వారికి, స్వచ్ఛంద కార్యకర్తలకు, అన్ని వర్గాల వారికి కూడా వీళ్ళు సంఘీభావం తెలిపినారు. ఇంకా వీరి యొక్క ప్రోత్సాహంతో మనం జీరో లెవెల్, జీరో టాలరెన్స్ అనేది ఒక్క కరెన్సీ మన తొందరగా మన ప్రాంతంలో తొందరగా ఎంత తొందరగా అయితే అంత తొందరగా ఈ వ్యాధిని, కరోనా వ్యాధిని నివారిస్తాం. మీ చైతన్యంతో ఒక మనకు థర్టీ ఫస్ట్ వరకు మనకు కంట్రోల్ అయిపోతుంది. కాబట్టి మీరు అందరు చూస్తుండ్రు మన ఎంత ర్యాపిడ్గా స్ప్రెడ్ అవుతుంది. ఇది ఒక మొత్తం విధ్వంసం ఒకటి. ఈ కరోనా అనేది ఒక ఎంత డిజాస్టర్ అంటే ఇది నేషనల్ డిజార్డర్. ఒక ఎంత మనం ఎంత జాగ్రత్తలు తీసుకుంటే అంత చిన్నపిల్లలు కొంచెం తెలివక తెలిసి కొంత చిన్నపిల్లల్ని బయటకు పంపిస్తారు ఆటలాడుకోవడానికి. అట్లా పంపించద్దు. తల్లిదండ్రులు కొంత జాగ్రత్త తీసుకోవాలి. నెగ్లిజెన్స్ అనేది జీరో ఉండాలి. నెగ్లిజెన్స్ అసలే ఉండకూడదు. ఎట్టి పరిస్థితుల్లో నెగ్లిజెన్స్ ఉండద్దు. ఎందుకంటే మన ప్రాంతంలో ఈ మహారాష్ట్ర నుంచి కూడా ఎక్కువ మంది వస్తారు. భీమండి, సోలాపూర్, మహారాష్ట్ర, పూణే, అక్కడ ఎఫెక్టింగ్ ఎక్కువ ఉన్నది. అదేవిధంగా వేరే దేశాల నుంచి వచ్చేవారు కూడా ఇప్పటికీ 70 మంది వచ్చింది మన సిరిసిల్ల. ఒక సిరిసిల్ల పట్టణంలో 70 మంది, ఒక సిరిసిల్ల మున్సిపాలిటీ లిమిట్స్నే. అక్కడ ఆటో డ్రైవర్లు వాళ్ళ వెహికల్స్ కూడా ఎఫెక్ట్ అవుతాయి కాబట్టి ట్రాన్స్పోర్ట్ వెహికల్స్ కూడా వాళ్ళు కూడా జాగ్రత్త ఉండాలి. ఈ బస్సులలో వచ్చేటప్పుడు అది ఇది అందరు కూడా ఆ చిన్నపిల్లలకు ఎక్కువ తెలుస్తలేదు, కొంచెం గేమ్స్ ఆడుతున్నారు కాబట్టి వాళ్ళు కంట్రోల్ చేసుకోవాలి. ఫంక్షన్స్ కూడా ఎట్టి పరిస్థితుల్లో చేసుకోవద్దండి. ఏ ఫంక్షన్స్ అయినా ఇంటి వాళ్ళు తప్ప మినిమం ఇంటి వాళ్ళే చేసుకోవాలి. ఎలాంటి కార్యక్రమాలైనా బర్త్డే ప్రోగ్రామ్స్ పోస్ట్ పోన్ చేసుకోండి, అన్ని ప్రోగ్రామ్స్ పోస్ట్ పోన్ చేసుకోండి. దయచేసి ఈ ఫస్ట్ వరకు మనం జాగ్రత్త తీసుకుంటే అయితే, లేదంటే ఇది ఎంతవరకు పోతుంది అనేది అంతం కాదు అని ఆరంభం లెక్క ఉంటుంది. మనం ఇది ఎంతవరకు ఏ ఎండ్ వరకు అన్నా పోవచ్చు కాబట్టి మనం ఒక మానవ జాతిగా మనందరం కూడా సహకరించవలసిన బాధ్యత ఉంది. ముఖ్యంగా మన మీడియా మిత్రులు మంచి కవరేజ్ ఇస్తారు సిరిసిల్ల ప్రాంతంలో. ఎలక్ట్రానిక్ ప్రింట్ మీడియా వాళ్ళు చాలా పోస్టింగ్లు పెట్టి వాళ్ళందరికీ కూడా ఈ సందర్భంగా మా పోలీస్ శాఖ తరఫున ధన్యవాదాలు తెలుపుతూ ఇంకా సహకరించాలని, రేపు మార్నింగ్ వరకు కూడా మీరందరూ ఇదే విధంగా స్పిరిట్ తోటి కొనసాగాలని, పొద్దున తర్వాత కూడా మళ్ళీ గ్యాదరింగ్ ఎక్కువ కావద్దు. 6 గంటల తర్వాత మీకు కూరగాయలు కానీ, పాలు కానీ, నిత్యావసర వస్తువుల అందరూ ఒకటే పారి గ్యాదరింగ్ అయ్యి ట్రాఫిక్ జామ్ అయ్యి మళ్ళీ ఎన్రోల్ చేసింది కూడా మనకు అవుతుంది కాబట్టి కొంచెం సిస్టమేటిక్గా పోయి తొందరగా వచ్చి ఏర్పాటు చేసుకోవాలని చెప్పేసి, రేపు కూడా మీరు ప్లాన్ చేసుకోవాలని చెప్పేసి విజ్ఞప్తి చేస్తున్నా. ఈ సహకరించిన ప్రజలకు మరి ఒకసారి ధన్యవాదాలు. కరోనా వైరస్ నిర్మూలనకు ప్రజలందరూ స్వచ్ఛందంగా సహకరించాలని కాంగ్రెస్ నాయకులు ఆది శ్రీనివాస్ పిలుపునిచ్చారు. జనతా కర్ఫ్యూ నేపథ్యంలో ఆది శ్రీనివాస్ ఎల్ఆర్టీ న్యూస్తో మాట్లాడుతూ, కేంద్ర రాష్ట్ర ప్రభుత్వాలు ఇచ్చిన పిలుపు మేరకు ప్రజలు సామూహికంగా స్పందించి కర్ఫ్యూను విజయవంతం చేసినందుకు ధన్యవాదాలు తెలియజేశారు. కరోనా వైరస్ నేపథ్యంలో విదేశాల నుండి వచ్చిన వారి వివరాలను తప్పనిసరిగా తెలియజేయాలని, అదేవిధంగా గుంపులుగా ఉండి వైరస్ వ్యాప్తికి కారకులు కారాదని తెలిపారు. కరోనాపై స్వచ్ఛందంగా యుద్దం ప్రకటించిన కొడిమ్యాల మండల ప్రజలు కరోనా నిర్మూలనలో భాగంగా ప్రధానమంత్రి నరేంద్ర మోడీ ఇచ్చిన పిలుపు మేరకు ఆదివారం రోజున మండలం మొత్తం నిర్మానుషంగా మారింది. నేటి సాయంత్రం 5 గంటలకు మోగించిన చప్పట్లతో మారుమోగింది.
వేములవాడ మండలం నూకలమర్రి గ్రామంలో జనతాకి మద్దతుగా సాయంత్రం 5 గంటలకు బయటకు వచ్చి చప్పట్లతో మద్దతు ప్రకటించారు. వైరస్ నిర్మూలన అయ్యేంత వరకు ప్రభుత్వ ఆదేశాలను తప్పనిసరిగా పాటిస్తామని మహమ్మారి నియంత్రణలో పాలు పంచుకుంటున్న వారందరికీ ప్రత్యేక కృతజ్ఞతలు తెలిపారు. కోన్రాపేట మండలము వట్టిమల్ల గ్రామంలో జనతా కర్ఫ్యూ విజయవంతం. ఉదయం 6 గంటల నుండి ఎక్కడికక్కడ ప్రజలు యువత ఇళ్లకే పరిమితమై అన్ని రకాల పనులను నిలిపివేసి కరోనా నిర్మూలనలో తమ వంతుగా పాత్ర పోషించారు. గ్రామ పంచాయతీ సిబ్బంది విశేషంగా ప్రచారం నిర్వహించడంతో పాటు పారిశుద్ధ్యంపై అవగాహన కల్పించడంతో ప్రజలు వాటిని పాటిస్తూ వైరస్ నిర్మూలనలో మేము సైతమంటూ ముందుకు రావడంపై వట్టిమల్ల వ్యాప్తంగా సంతోషం వ్యక్తమవుతోంది. రానున్న రోజుల్లో కూడా ఇదే స్ఫూర్తి కొనసాగించి ఆదర్శంగా నిలవాలని గ్రామ ప్రజలు కోరుతున్నారు. కరోనా ప్రభావంతో రాజన్న ఆలయంలో సేవలన్నీ కేవలం అర్చకులకే పరిమితమయ్యాయి. ప్రభుత్వ ఆదేశాల మేరకు శుక్రవారం రోజున భక్తులకు ఎలాంటి దర్శనాలు లేకుండా ఆలయ యంత్రాంగం ప్రవేశాలు నిలిపివేసింది. అయితే రాజన్నకు నిర్వహించవలసిన నిత్య సేవలు మాత్రం కేవలం అర్చకుల సమక్షంలో నిర్వహిస్తున్నారు. ఆదివారం రోజున మాస శివరాత్రి సందర్భంగా వేములవాడ శ్రీ రాజరాజేశ్వర స్వామివారికి అర్చకులు మహాన్యాసపూర్వక ఏకాదశ రుద్రాభిషేకం నిర్వహించారు. భక్తులకు అనుమతి లేకపోవడంతో ప్రతినిత్యం వేలాది మంది భక్తులతో కిటకిటలాడాయి. రాజన్న పరిసరాలన్నీ బోసిపోయాయి. మరోవైపు భక్తులపైనే ఆధారపడ్డ చిరు వ్యాపారుల నుండి మొదలుకొని హోటళ్లు, గాజుల దుకాణాలు, కొబ్బరికాయలు, పూజా సామాగ్రి విక్రయించి జీవనం సాగించే వారి బతుకు దుర్భరంగా మారింది. ప్రధానమంత్రి జనతా కర్ఫ్యూ పిలుపు మేరకు జిల్లా ప్రజలు స్వచ్ఛందంగా బంద్ పాటించారు. జిల్లాలోని వ్యాపార వాణిజ్య సముదాయాలు స్వచ్ఛందంగా మూసివేయబడ్డాయి. ప్రభుత్వ యంత్రాంగం కట్టుదిట్టమైన చర్యలు తీసుకుంది. అయితే కరోనా వైరస్పై పోరాడుతున్న డాక్టర్లకు మరియు ప్రభుత్వాధికారుల పనితీరుకు సంఘీభావంగా ఈ రోజు 5 గంటలకు జిల్లా ప్రజలందరూ చప్పట్లతో సంఘీభావాన్ని తెలిపారు. జిల్లాలోని ప్రజలు తమ ఇంటి వద్దే ఉంటూ ప్రధానమంత్రి పిలుపు మేరకు చప్పట్లతో తమ సంఘీభావాన్ని తెలిపారు. ఈ కార్యక్రమంలో జిల్లా పోలీసు యంత్రాంగం, మున్సిపల్ యంత్రాంగం చురుగ్గా పాల్గొంది. రానున్న రోజుల్లో కూడా కరోనా వైరస్పై పోరాడేందుకు ప్రజలందరూ అప్రమత్తంగా ఉండి ఇదే విధంగా తమ స్ఫూర్తిని చాటాలని టౌన్ సీఐ వెంకట నర్సయ్య అన్నారు.
ఈరోజు ఉదయం 7 గంటల నుంచి రాత్రి 9 గంటల వరకు దేశవ్యాప్తంగా తెలంగాణ రాష్ట్రంలో ఈరోజు ఉదయం 6 గంటల నుంచి రేపు ఉదయం 6 గంటల వరకు ఈ జనతా కర్ఫ్యూను నిర్వహించడం జరుగుతున్నది. నిజంగా అద్భుతంగా ఒక విజయవంతంగా దేశవ్యాప్తంగా ఈ కార్యక్రమం విజయవంతంగా అవుతున్నది. ఇక్కడ ఉన్న ప్రజల వల్ల బయటికి రాకుండా ఒక మంచి ఆలోచనతో అలా ప్రధాని మోడీ అనిసిన పిలుపును శిరస వహించి తన పాల్గొనడం విజయవంతం చేయడం నిజంగా చాలా సంతోషంగా ఉంది. అన్న మాట్లాడుతుంది సాయంత్రం 5 గంటలకు ఇప్పుడే మోడీ గారి పిలుపు మేరకు మేమందరం ఇంట్లో ఉన్నప్పుడు కూడా ప్రజల క్షేమం కోసము వాళ్ళ కుటుంబం ఉన్నప్పటికీ అనేక ఇబ్బందులు ఉన్నప్పటికీ కరోనా వైరస్ ప్రభావం చాలా తీవ్రంగా ఉందని తెలిసినప్పుడు కూడా ఆ వృత్తే దైవంగా భావించేటువంటి వైద్య సిబ్బంది కానీ ఇతర శాఖల సిబ్బంది కానీ అన్ని శాఖల సిబ్బంది కానీ మీడియా మిత్రులు కానీ వాళ్ళందరూ కూడా వాళ్ళ ఈ కార్యక్రమాన్ని ప్రసారం చేయడం కానీ సేవలో నిమగ్నమైనటువంటి వైద్య సిబ్బంది ఇతర సిబ్బంది కానీ వాళ్ళందరికీ కృతజ్ఞతాభావం తెలపడానికి వాళ్ళ ఘంటానాదాన్ని వినిపించడానికి ఈరోజు వారి ఇచ్చిన పిలుపుని నిజంగా ప్రతి భారతీయుడి అలా విజయవంతంగా నిర్వహించడం వలన దేశవ్యాప్తంగా చప్పట్ల శబ్దాలు మారుపోతా ఉన్నాయి. వాళ్ళ వాళ్ళు ఎవరైతే ఈరోజు మేమందరం ఇంట్లో ఉన్నప్పటికీ వాళ్ళందరూ కష్టపడి వాళ్ళ వృత్తిలో ఉండి విధుల్లో ఉన్నటువంటి వాళ్ళందరూ కూడా వాళ్ళు వాళ్ళ కుటుంబాలు నిజంగా ఆయుర ఆరోగ్యాలతోనే ఉండాలని చెప్పి ఆ భగవంతుని ప్రార్థించడం చప్పట్ల ద్వారా వాళ్ళ కృతజ్ఞత తెలియడం పూర్తి స్థాయిలో విజయవంతమైంది. ఈ వార్తలు ఇంతటితో సమాప్తం. తిరిగి ప్రసారమయ్యే LRT న్యూస్లో మళ్ళీ కలుసుకుందాం. అంతవరకు సెలవు. నమస్కారం.